就是毋知仰般行，就是恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，就是恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細哈利路亞，哈利路亞。愛請弟兄姊妹自家慢慢坐到這裡。哈利路亞！自家來敬拜主，自家相信佢能夠个主，自家來尊敬，來相信佢，因為佢能夠个主，因為佢做神蹟个主。阿們！哈利路亞！上帝个愛就天堂來，就恁大厥个愛，看一到就知道，上帝个愛就會有你，因為有你，因為有𠊎，自家就一條心，就一條心，獻出去上帝个愛。上帝个愛從天堂來，就恁大厥个愛，看一到就知道，上帝个愛就會有你，因為有你，因為有𠊎，自家就一條心，就一條心，獻出去上帝个愛。上帝个愛，耶穌个愛，就恁大，在𠊎个生命裡來祝福分全世界人。耶穌个愛就恁大，在𠊎个生命裡，自家來獻出去上帝个愛。弟兄姊妹，自家相信主耶穌个愛恁大對自家，阿們，阿們，哈利路亞！自家無自家單儕得呀，自家愛獻出去主耶穌个愛，佢用自家單儕，阿們，哈利路亞！來，自家來讚美佢，哈利路亞！上帝个愛從天堂來，就恁大厥个愛，看一到就知道上帝个愛。因為有你，因為有𠊎，自家就一條心，美上帝。來，自家拍手拍響，分主耶穌上帝。哈利路亞，哈利路亞。𠊎愛敬拜上帝。哈利路亞，哈利路亞，哈利路亞。𠊎愛讚美上帝。𠊎單儕來讚美你。哈利路亞，哈利路亞。𠊎愛敬拜上帝。主啊，𠊎兜儕來敬拜你。𠊎愛敬拜上帝。𠊎兜儕來敬拜你。𠊎愛敬拜上帝。哈利路亞！感謝你，主耶穌上帝。主啊，𠊎兜儕來讚美你，來敬拜你，主耶穌。哈利路亞！ 哈利路亞！哈利路亞！𠊎兜來敬拜你，主耶穌。感謝你，主耶穌。哈利路亞！感謝你，主耶穌。哈利路亞！𠊎兜來讚美你，𠊎兜來榮耀你，耶穌上帝。哈利路亞！哈利路亞！𠊎兜相信你，主耶穌，耶穌有在這裡。哈利路亞！𠊎兜相信上帝做恁大个事在這，𠊎相信上帝有在這，𠊎兜打開𠊎个心來接你。上帝做神蹟分𠊎兜儕，這時𠊎兜打開个心，上帝落𠊎兜个心中，牽𠊎兜去得勝个路。這時𠊎打開𠊎个心，上帝祝福𠊎兜儕健康。這時𠊎打開𠊎兜个心，上帝分𠊎兜儕力量。這時𠊎打開𠊎兜儕个心，上帝祝福𠊎兜儕个身體健康。感謝你聖靈，感謝你聖靈。一切个榮耀都係送分主耶穌。今當晝𠊎兜有樣个時間來到這讚美你，都係上帝分𠊎兜儕个時間。 阿們。 上帝分𠊎兜身體健康，上帝分𠊎兜儕一隻心愛个心，愛來榮耀主，愛來讚美主个心，阿們。這都係最好个恩典分𠊎兜儕得。感謝你，上帝，就祝福𠊎兜儕身體健康。今下𠊎兜儕愛打開𠊎个心，打開𠊎兜儕个耳孔，來接若个話，因為若个話都係真理，也唯有真理，也唯有獨立，也唯有獨立，也唯有得勝。 阿們。 𠊎兜儕相信，聽了若个真理，𠊎兜儕得最好个福氣。因為若真理帶𠊎兜儕得勝个路。世間裡可以各樣各樣个問題，各樣各樣，給𠊎兜儕苦，給𠊎兜儕痛苦。但係耶穌个全能，就在𠊎兜儕个心中，帶𠊎兜去得勝。膏抹𠊎攏總若个細人，膏抹若僕人傳若个話，在屋下聽也好，在這裡聽也好，攏總得若最好个恩典，阿們。得若最好个福氣。阿們。在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們。 哈利路亞！ 齊家say哈利路亞！ 哈利路亞！ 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 好，請問耶穌，吂有坐這些日講若隔壁，或者背後，上帝恁惜自家。 上帝恁惜自家。 係啊，請坐，攏總兄弟姊妹。大平安大家，一定平安、健康，正有道理个位所來讚美主。阿們。最好个恩典都係分自家上帝，自家有隻心愛來到這聽佢个話，就係上帝惜自家，上帝選自家，係毋係上帝選自家、惜自家，無可能自家來到這來參加，係毋係兄弟姊妹？所以自家能來到這，自家就係上帝最惜个子女。因為上帝毋愛自家苦，上帝毋愛自家得滅亡，上帝毋愛自家得到最慚愧个時間。上帝愛自家得到快樂，上帝愛自家个前途得到最有希望个前途。Makanya佢能來到世間裡底，顯出分自家看，傳到耶穌基督死在十字架，佢就係自家个上帝。死在十字架做麼个呢？都係為了自家天下世間裡个人。世間裡个人哪儕相信佢儕，得救，得到永久个生命。阿們！自家裡底壁裡寫緪，上帝做最大个事。上帝做最大个事，做分哪儕呢？做分全世間人。哪儕信佢儕，得到佢做最大个事。阿們！因為上帝做个生事毋係小个，做最大个事，分天下自家得。阿們！今當晝，𠊎就係愛講到，自家毋好跌忒上帝最大个事。上帝做最大个消息分自家，自家毋好跌忒，無聽到。但係今當晝，自家有裡底聽到，自家就係得勝个人。阿們！哈利路亞！自家知這下个時間，自家十分該聽，所有來个消息，所有來个自家聽个，自家看个，搣自家驚，搣自家愁，搣自家煩，搣自家毋敢出門，毋敢前進。該下該聽到，哎，又阿妹有麼个新病恁得人驚，哎，阿該啲又毋知麼个恁得人驚，所聽个消息都係搣自家著魔个，搣自家驚个，搣自家弱个，係毋係，兄弟姊妹？根本昨晡日自家聽過，係朝晨个聽了，發生地震。好彩自家裡毋係有地震緊，係有地震个，相信自家也嚇死，係無呢？了啊，到發生自家，你恁叫打槍聽，得人驚，得人驚个，浸水，毋知麼个發生，係無呢？昨晡日上下，當晝聽到地震，係𠊎个朋友，佮𠊎出門，聽到个細伙打電話个，嚇到下，屋恁試著樣，一天搖動樣。但係自家在耶穌基督个國家，自家毋會定搖動。哪儕个信心總在耶穌上帝，毋會定搖動。明日世間有地震，在耶穌基督無地震。因為自家揸穩个，自家得到佢个包圍，得到佢照顧自家，佢保佑自家。阿們！哈利路亞！自家人真係聽過有消息，所有你毋好个消息，搣自家煩，搣自家驚个消息，所有人聽到，慢慢，哦，在Facebook个登，哦，在WhatsApp、WA个傳，一傳百，百傳千，傳到打成人驚。今當晝，𠊎愛傳好消息分自家聽。𠊎傳个消息，毋係搣自家驚，毋係搣自家愁，毋係搣自家著魔，毋係搣自家弱。𠊎傳个消息，搣自家得到強壯，帶自家去得勝个路。阿們！這个消息，麼消息？你去看，這上帝做最大个事，在詩篇記123，上126第3節，上帝做最大个事，makanya自家快樂，自家開心。詩篇記126打開來。126第3節，詩篇記Mazmur 126第3節，都係講个上帝做最大个事分自家。上帝做最大个事分自家，使到自家得到bersukacita，開心、快樂。阿們。開心快樂个人，見面笑容笑容，快樂快樂。病痛看到面笑容，魔鬼看到面笑容，佢走走，毋敢來到面笑容个，係面噭噭、煩煩愁愁，樣人噭噭。啊，佢會作自家。病也愛來，事情也愛來，魔鬼也愛來搞吵。Makanya，自家做上帝anak，開心、快樂、面笑容，麼个生事毋好个走走。阿們。Makanya最好个消息，𠊎傳分自家聽，自家得到，自家愛快樂。但係自家單儕，毋好無事無情，該角落頭坐等該兜，嘿嘿，嘿嘿，愛面樣个快樂，該人家把等你發狂啊！阿門。哈利路亞！該你上該電話，點坐等該，該對人家把等你，佢當買，聽有好消息，會發狂，面樣人笑，自家面放斯文來，面放笑容來。得到上帝好消息，毋係講無事情，毋係講無問題，自家本本在世間裡歇，各樣各樣个問題，大大朋友，各樣各樣个生事，大大朋友，但係自家个面笑容，生事可以有，問題可以有，tapi自家在頂高，生事在下背，在頂高一定贏。阿門。哈利路亞！上帝做最大个生事，做最大个事分自家。阿門。佢第一節，當上帝用个恢復自家之時，自家了發夢樣佢講。但係呢，毋係了發夢呢，該神蹟發生了發夢樣。阿門。上帝做个事，下下佢一下發生了發夢樣。哈利路亞！𠊎有一個猛猛接下去，𠊎講一個見證分全下人知。這兩年當中，乜自家有人頂到這個COVID，頂到這個傳染病。𠊎聽一個見證啊，這貨啊，頂到啊落个ICU房啊，最尾最尾个時間了，愛斷氣了，愛死了，佢就暗愁了，耳空合暗了，聽毋到聲了，正得愛走了。佢說耶穌救𠊎，佢講。耶穌分佢看三個情形，分佢看三個地方。一個地方，耶穌顯分佢看，吵鬧个地方，恁別人無散步行个地方，該位呢，就係世間裡个。世間裡个地方啊，裡个問題一生人係別个吵鬧，佢反正會講bising，別人步行。係啊，世間裡生事多數別人煩，別人愁，有鐳也會煩，無鐳也煩。有鐳驚毋知會放，無鐳又毋知麼人尋，係無呢？該有鐳就作怪了，別人煩世間裡个，上帝會看一個吵鬧个地方。第二個地方，上帝又分佢看，分佢知，靜靜，像malam kudus樣，恬恬。該位地方啊，該地就打像魔鬼个地方。Rupanya魔鬼个地方，平靜過自家人个地方，人過作吵，過吵鬧。魔鬼个地方平靜，因為魔鬼僕人，佢慢慢尋，慢慢尋，看你來啥，開門分佢，佢落去捉你。平靜个地方，危險个地方。阿門。無上帝分佢看个地方，就係天堂个地方。這個地方，快樂个地方，歡喜个地方，得救个地方。上帝耶穌帶佢，牽佢行，行到平靜、damai、安心个地方。佢講，耶穌講，你這下愛轉，叫𠊎毋會轉啊！叫若時間吂到，你一定愛轉，傳福音分人聽。𠊎想毋會轉呢，好無樣？但係佢毋會轉啊！天堂十分好歇个地方。佢去到，佢个靈去到，分耶穌帶到去，佢毋會轉了，十分有頭个地方。𠊎希望自家人在世間裡幾十年光景，日後都係會轉到天家个地方。透過耶穌基督，自家正能轉到天家。單淨一條路，耶穌上帝開了一條路，分自家轉到天家。無透過佢，無可能轉得穩，因為無一隻人知天堂路轉。攏總世間裡个人，無人知這天堂路，單淨耶穌上帝天堂來，死在十字架，3日然後翻生，倒轉天堂來帶自家轉，正轉得到。阿門。今當晝最好个消息分全下聽。𠊎希望聽了自家信心，相信耶穌基督，自家个救主，自家得到天堂路。上帝做最大个事，分自家兜儕。係麼个最大个事呢？第一，佢選自家做佢个子民，特別个選自家做佢个anak。佢選自家，擇自家，毋係自家擇个，你話到恁乖啊，愛信主啊？毋係上帝選自家，毋係佢摸自家个心來信个，無恁乖信得到个。阿們。今當晝，自家能夠來到這，上帝選你，講若隔壁知，上帝選你。恁多人願來，毋敢來，來毋到，家攔佢，這攔佢，生死攔佢，公婆攔佢，事情攔佢，來毋到上帝个面前。自家來到上帝个面前，最好个恩典，分自家。在1 Petrus 2第9，1彼得2第9節，上帝選自家做佢特別个子女。阿們。哇，你兜毋會快樂啊，上帝選个人啊！選狗樣哩，wali kota選你做佢anak，你都還興死啊！Presiden Jokowi選你做佢anak，你還興死啊！Apalagi這造天造地个上帝，在耶穌基督選自家做佢子女，自家愛興，愛開心，愛快樂。阿們。哇，上帝選自家，自家特別个啊，佢選啊。阿們。這个經書講到，tetapi kamulah bangsa yang terpilih，自家佢選个。上帝選自家，親像自家，自家佢个變佢个人，使到自家傳出上帝做恁大奇妙个問題，做奇妙个事，自家愛傳出分人知。過了佢使自家出，從暗帶自家去奇妙个光。自家往擺吂信主，鎖自家去到去暗路。但係講去到暗路呢，自家歇到在世間生活中，自家个嘴都講到毒，嘴都講到壞，思想都毋甘願，心想都愁，思想都壓人，思想都惱人，心肝都無原諒人，該就係暗路。但係識耶穌个人，帶自家去光路，奇妙个光，若个心佢清淨，自家做壓人、煩人、惱人、愁人，上帝改變自家，變有隻愛，變有隻同情人，變惜人，變原諒人，變做好分人，傳上帝个話分人聽，拍手分自家个主耶穌。上帝選自家。歌羅西1:13，歌羅西1，ayat 13，歌羅西書1第13。上帝選自家。阿們。哈利路亞。你看，Ia，上帝telah melepaskan kita dari kuasa kegelapan。自家提升，分這暗中个纏著，分這暗中个䌈著，分這暗中个控制著。係麼个暗中啊？所有搣自家痛苦个，煙毒、食酒、罵人、壓人、愁人、惱人，這就係暗中控制著你。但係這个聖經講自家知，佢共自家脫忒，共自家脫忒，帶自家去做佢anak。阿們。做上帝个anak，自從這暗中个纏自家、䌈自家，自從上帝愛共自家脫忒，當自家愛改變。阿們。當自家愛改變，你無改變，你做了上帝anak，你還一樣樣分佢纏著，係你單儕毋愛改變。這來講自家單儕愛有改變。阿們。講若隔壁知，愛有改變。第14節，行上一節。但係呢，因為di dalam Dia，在上帝个內中，自家得到上帝贖自家。透過佢贖自家，自家个罪得原諒忒。上帝贖自家，自家个罪分佢原諒忒。世間裡底無一隻人能夠原諒自家个錯，能夠原諒自家个罪。在這世間歇到1歲到80零歲，哪儕有無做錯無做罪个？鬧人、壓人，都係錯，都係罪，在上帝个眼中。從細到大，每隻人會做錯，每隻人會做罪，這个罪，無人曉共佢脫忒。除了耶穌基督，上帝造自家人，佢無罪个人，來到世間，死在十字架，脫自家个錯，脫自家个罪，透過佢个寶血，赦免自家个心，自家變對个人，著个人，在佢个眼中，變佢个anak，毋會定處罰。世間裡得快樂，世間裡得平安，無在世間裡得到天家，拍手分主耶穌。上帝，耶穌基督做最大个事，分自家得。阿們。佢做分自家得，因為佢選自家做个特別个anak。哦，自家大快樂，大歡喜，做上帝个anak。哈利路亞！Makanya毋好愁，毋好驚，毋好煩，分佢沉下去。自家對自家叫煩驚，記得自家上帝个anak，變轉來，變開心，變快樂，變有力量。阿們。哈利路亞！上帝惜自家。第二，上帝做恁大个事，都係好消息。係麼个好消息呢？好消息都係福音。福音係麼个呢？福音都係講哦，耶穌基督佢自家。𠊎今當晝都係傳福音好消息，分全下自家个兄弟姊妹聽。屋下各儕各儕聽這聚會聽，飯打到轉來開，也聽，哪儕聽過這好消息，佢打開心，信任佢，接受佢，得到最好个消息，得救，佢个錯，佢个罪，得原諒，得到做上帝个anak，一定自家得救。阿們。哈利路亞。因為當乜好消息啊，福音，在該羅馬1:16，自家去看。羅馬書1第16。因為福音就係上帝个全能个力，救攏總人信佢个。呀，因為這聖經講，因為𠊎有一個實強个信心對於這福音，強个信心對於這福音，因為這個福音有強个能力，上帝个能力，上帝个全能个力，救攏總人相信佢个。無論你哪儕人，無論你麼人，哪儕相信這個福音，得救，因為上帝个消息，上帝个福音，都係耶穌基督佢自家，哪儕相信佢儕得救。阿們。哦，上帝打救自家，因為自家單儕無能救自家，自家人有限制，有指縫，但係上帝無限制，無指縫，全能个主，能做一切，做最大个事，分自家做儕。阿們。17節，第17節，因為在上帝个內中，佢个真理顯實。真理顯實，上帝个真理，帶自家從信心，帶自家去信心強个。信心帶自家在信心，變千萬个信心。你上帝認識个人，自家歇在信心。你人歇在信心。有信心个人，變對个人，佢乖乖聽。有信心對耶穌个人，變orang benar，佢發現會。有信心个人，變義人，佢个尋過有个話。信耶穌个人，上帝講你著，你無錯。雖然你識做錯，雖然你恁多做錯事个呢，雖然你个心肝上幫做恁多壞，但係這下你信耶穌基督，你个錯，佢毋會看，佢赦免走，佢認為你對个人，無錯个人，佢anak，當然佢愛救。阿們。哈利路亞。毋會定處罰日後，因為這個福音都係上帝佢自家單儕，上帝佢單儕來儕呢，就係耶穌基督，這就係𠊎傳个好消息，分全下人知。阿們。哪儕放謙卑，打開若心，相信這个全能个主，造天造地个主，termasuk自家人係佢造个，世間所有上帝造个，自家打開心，信任佢，自家變佢anak，自家得救，得到永久个生命。哈利路亞！1約翰，1 Yohanes 2第2節。1約翰福音第2第2節，佢个福音講到，Dan Dialah adalah pendamai untuk segala dosa kita。耶穌佮自家和事，自家个錯，自家个罪，係耶穌正佮自家和事。耶穌來到世間，佮自家和事自家个錯，和事自家个罪，和事了，自家信任佢，自家相信佢，自家能來到上帝个面前，自家个禱告能來到上帝个面前。無係自家个禱告，自家拜个，麼个都好，毋到上帝，因為分罪撇忒，分自家个錯撇忒，這个錯，這个罪，耶穌佮自家和事，自家禱告到曉來到上帝个面前，上帝曉答應，曉信任自家个禱告，佢曉祝福自家个禱告，曉答應自家个禱告，因為無罪撇忒了，無錯撇忒了。Makanya，這个罪最需要上帝來到世間處理好，佢倒轉天家，拍手分自家个主耶穌。這个聖經講，tetap bukan untuk dosa kita saja，毋係單淨自家這兜幾隻人个罪。聖經講自家知，tetapi juga untuk dosa seluruh dunia，分全世界人个罪。就係sayang忒，恁多人關忒佢个心門，毋會信任，毋會相信。𠊎講到你毋會相信，毋會信任，主張你去慚愧个地方，因為無人曉救你，除了上帝正能救自家。從暗帶自家奇妙光个地方，係耶穌基督正能夠帶自家落這个罪忒自家个。罪惡忒自家个，因為人世間裡歇到所做个，會做出罪个問題。所有心毋足，會做出錯，對毋對？兄弟姊妹，人世間裡歇到，賺恁多鐳，心毋足，恁好，心毋足，歇一間大屋，毋夠，買加三間來寄分人，坐一趟摩托，毋夠，加一趟。心毋足，有耶穌基督，上帝分你心足。阿們。哈利路亞。上帝分佢心足。世間裡底無人心曉足，無識耶穌。自家看清恁多，恁多人聰明聰明厲害个人，坐有職位職位，心中無上帝，心毋足，愛多又愛多，貪污，結果係落暗間無？對毋對，兄弟姊妹？自家做上帝个anak，毋好貪心。有食有用，平安最重要。有耶穌基督，自家得千萬。阿們。世間得富翁，屋幾十間，摩托幾十趟，歇好好，屋上天台，傭人10個隻，自家做人做大老闆，食蘋果、葡萄，傭人拿分自家食，最好命，死下忒，一米得，人單方加你2米得，sama一樣，對毋對？但係，𠊎愛講兄弟姊妹聽，毋係鬥个斷，自家人有靈魂，靈魂毋係在這，靈魂跳出自家个肉身，自家肉身變死屍，靈魂出去未？信耶穌當然轉天家，無信耶穌也轉到暗去處罰个地方。因為若个罪還擔當，無人原諒若罪。自家信耶穌，信心對耶穌，上帝講：「你做𠊎anak，你無罪，轉𠊎天家，做𠊎anak。」生生聰明還記得，心還定，老時還曉想，揀最準个決定，相信耶穌做自家个救主，一定自家得救。昨晡日，𠊎去醫院，一隻人等到生手。好好个人，生下，等到stroke，中風，醫院都來睡到，佮佢講話，毋曉講。但係𠊎去到該，𠊎相信，佢个靈有聽。𠊎講，雖然你毋曉應𠊎，但係這下𠊎佮你講，係講若个靈有聽𠊎講，若个腳停動个，耶穌惜你，个腳先停動。相信耶穌，你得救，个腳停動。但係，自家毋會等恁樣个時間正來信，自家好好來信，過好無？麼儕自家會等腳停動，𠊎愛信正來信。這下，阿們，莫等該中風，毋曉佮𠊎講，正來講，愛信，𠊎無聽到。阿們。這下，生生，心定定，腦神靈靈，平哥，𠊎愛信耶穌，做𠊎救主，你得救。牧師，𠊎愛信主，你得救。莫兜自家用腳按，按無透。阿們。哈利路亞！雖然𠊎相信，這个靈有聽，佢會得救，tapi𠊎敢毋知真實得救無？係無那用腳踏按兩人，係你用嘴按，一定𠊎相信。但係呢，經書講，聖經主，心裡承認，心裡相信，口裡承認，口裡講，耶穌，𠊎救主，你死為𠊎罪，你得救。阿們。哈利路亞！上帝做最大个事，分天下人得，拍手分自家个上帝。因為𠊎有強个信心，相信這个福音在耶穌基督个方面有全能个能力救攏總人相信佢，哪儕相信佢儕得救。哈利路亞！拍手分自家个耶穌。阿們。有一个福音講，kalau毋會salah，在約翰福音，佢講，哪儕接受佢、相信佢，做佢anak，有權，有隻hak，有隻權，好做佢anak。哪儕嘴裡承認耶穌做上帝、做救主，上帝分自家隻hak，分隻權，做佢anak。到自家做佢anak，𠊎相信天父毋識放自家流淚、孤單子在這世間裡底。阿們。因為自家知，自家世間裡做阿爸、阿姆，自家毋愛自家个細伙做孤單子，無爺無哀个子女，佢做恁多錯，做恁多毋對，自家做阿爸阿姆，都係愛原諒自家个細伙。自家都係帶轉自家个屋下裡來。Apalagi自家个天父最大个愛，最大个心分自家，自家佢好過惜自家，啊，毋知佢惜自家，佢个真个，佢做出分自家看，佢最大个上帝，全能个上帝，佢愛謙卑，變下來出世，做人，天主女瑪利亞肚屎出世，做謙卑，做biasa个人，來到世間，安到耶穌基督，死在十字架，死分全世間人，相信佢儕得救。最大个上帝愛做自家人平排，就係佢个分別，佢無罪，佢做人之時，佢無罪，自家人在世間裡，天下攏總做得落罪。佢無罪，正能夠救自家有罪个人。阿們。𠊎有罪个人，𠊎無能夠救你有罪个人。𠊎自家个錯哪儕處理？就係上帝處理。攏總自家个罪，攏總自家个錯，單淨上帝，耶穌基督正能免費自家，能贖自家个錯，贖自家个罪。相信佢儕，這下講阿們。但係佢上帝來到世間，死了分自家之時，3日然後，佢愛翻生，愛倒轉天堂頂。但係愛翻生呢，因為佢全能个上帝，佢做造天下有个，佢無可能像自家人死了，本本在該窟肚个，長年長日在該肚，佢愛翻生，因為這个死亡無本事控制全能个主，佢愛翻生，愛復活䟘來，愛倒轉天堂，佢從恩來，愛倒轉佢个位。Makanya，佢也能帶自家轉到天堂，佢從恩來，帶自家轉得到天堂，毋係帶若肉體轉，帶自家个靈魂轉。無一隻人能夠帶自家靈魂轉到天家，單淨耶穌基督正能夠帶自家轉到天家。會快樂啦，開心啦，得勝啦，今晡日你兜聽這个福音，有接受佢做救主儕，最快樂个人，最歡喜个人，因為自家得勝个人，世間裡自家可以得病，世間裡自家可以得到問題，世間裡可以有問題嚇自家，世間裡可以有問題來到自家个面前，但係自家有耶穌基督，有主个人，自家有力量，自家有得勝好得，毋好煩，毋好噭，毋好讓，毋好投降，自家一定去得勝个路，信心紮穩穩，耶穌基督係自家救主，信主，救主，自家一定轉得到天家。世間裡歇到，自家得到佢平安，得到佢个保佑，得到佢照顧，得到佢看顧，自家毋會流淚，asal自家信心對佢愛轉轉。阿門。哈利路亞！拍手分自家个上帝，𠊎請大家企䟘來，這搞琴搞鼓唱歌上來。阿門。哪儕有得上帝个福，透過這个福音，擎手分上帝看，得福氣儕擎手分上帝看。阿門。攏總人得福，𠊎相信，因為上帝惜全世間人。 𠊎相信你，上帝。𠊎相信你，耶穌。神蹟一定會 發生。對，𠊎兜相信，神蹟一定發生分𠊎每隻人。當𠊎兜相信你時，當𠊎兜敬拜你時，神蹟發生分𠊎兜儕。因為上帝做最大个問題，做最大个事，分𠊎兜儕，因為𠊎兜來從去苦難个地方，從暗个地方，耶穌帶𠊎兜儕去光路，帶𠊎兜儕去得勝个路，信佢儕得救。今當晝，哪儕相信佢儕得救。𠊎禱告，分攏總兄弟姊妹，毋知會，這下你个身體有得到病，有得到頭那痛，有得到腰骨痛，有得到胃病，有得到頸筋繃繃，有得到腳軟痛，若受傷个心肝去，𠊎這裡台頂裡禱告，將把耶穌基督个能力，𠊎禱告，所有个病痛，在耶穌基督个名消滅忒，在耶穌基督个名，佮你打交，透過耶穌个鞭傷，醫治若个病，若身體得福，身體得福，身體得福，在耶穌基督个名。拍手分自家个主耶穌，拍手分自家个主耶穌，感謝你。齊齊佮𠊎講，齊齊佮𠊎講，你愛得救路，你愛得勝个路，齊齊同𠊎講，主耶穌，你个路，你个企人講，主耶穌， 主耶穌， 𠊎相信你，𠊎个救主，𠊎个上帝，𠊎打開心，請聖靈落𠊎心中，做𠊎救主，牽帶𠊎前途，𠊎得救，在天堂頂，主耶穌，tolong，主𠊎命，感謝你，主耶穌。哈利路亞，阿門。拍手分自家上帝。感謝你，主耶穌，你牽帶這个聚會到這位置，但係這个話語永久在𠊎兜儕个心中。兄弟姊妹，自家擎䟘雙手來，自家接上帝个恩典，上帝个平安，上帝个力量，上帝个恩典，最好个充滿落自家个心中。上帝惜自家，佢做出分自家看佢惜，佢死佢復活，使到每隻相信佢儕得到永久个生命。聖靈佮自家牽帶自家，佮自家同在，在世間裡，從這下到永久永久。自家雙手接這个福，自家享受這个福氣，自家做出這个福氣，分人人好得。在耶穌基督个名，自家相信佢儕，講阿門。上帝祝福大家，兄弟姊妹們，坐轉去一下。𠊎報告一下，這下6點，本本有後生人个聚會，有孫子，有恁大个細伙，可以自家做老人儕，送佢來到聖堂裡，聽上帝个真理，聽上帝个聚會，一定自家个細伙得福。那這下呢，這轉江都有布魯个，轉吂吉頭个，轉石頭肚个，先出。自家老闆這班放慢來出，因為自家照這政府个規矩，毋好做一堆，使到自家得到保佑，毋會等到這傳染病。轉江都有布魯，石頭肚，吂吉頭，可以先出。